ད་དེ་ལ་ཡང་ཐོག་མར། 먼저 ད་རེས་དེ་བླ་མ་50པའི་སྤྱི་ཆོས་གསན་བཞེས་གནང་མཁན་གྱི། 라마་50송의 본법문을 듣는 분들, བཙུན་དགོན་ཁག་རེད། 각 사원들의 스님들과 འཛམ་གླིང་ཤར་ནུབ་ལ་ཡོད་པའི་ཆོས་གྲོགས་ཕོ་མོ་ལྷན་རྒྱས་ཚང་མ་ལ་ཡ། 모든 그 여러 곳에 계시는 모든 도반들 모두에게 제가 인사를 드리겠습니다. 오늘은 계속해서 말씀드리겠습니다. 일반적으로 스승님을 의지하는 것에 관해서 말씀을 드릴 때 많은 사람들의 생각 속에 밀교의 말이다라고 이렇게 생각할 것입니다. 그렇지만은 스승님을 의지한다는 것은 밀교에만 국한된 것이 아닙니다. 스승님이라는 것은 그 라마라고 하는 것은 밀교에서 말하기는 합니다. 그렇지만은 그 스승님에 관해서 말한다 것은, 스승님이라는 것은 밀교에서만 아니라 불교의 그 모든 측면에서 굉장히 중요합니다. 특히나 대승의 경전에서 보면 스승님은 중요하다라고 이렇게 말하는 부분이 있습니다. 이것에 관해서도 우리가 잘 알아야 할 부분입니다. 요즘 어떤 사람들은 라마་50송을 말하는 그거 의지한다는 이것은 예전에 아주 선현에 있는 사람들이나 많은 좋은 사람들이 왔을 때 얘기일 뿐이지, 요즘처럼 요즘 같은 시기에 라마་50송을 말하면서 스승님을 의지하는 방법들을 말하는 것은 별 의미가 없고 이익한 것이 없다라고 말하는 사람이나 그러한 생각하는 사람도 있을 수 있습니다. 그렇지만은 그렇게 말한다라면 우리는 어떤 생각을 해야 할 것인가? 밀교에 관해서 말씀을 드린다면 스승님에게 그 희망할 것이 없다라고 이렇게 말한다면 그 밀교에서 우리가 어떠한 희망도 가질 수 없다는 것과 똑같습니다. 뿐만 아니라 우리가 무언가를 하거나 명상을 하거나 수행을 할 때 희망할 곳이 없는 것처럼 됩니다. 그렇기 때문에 스승님을 의지한다라는 것은 대승과 밀교의 수행이 있다라면 그 스승님을 의지하는 것은 굉장히 중요합니다. 뿐만 아니라 부처님 말씀이나 조사 스님들께서도 계속해서 그렇게 말씀하시는 것은 우리가 잘 알 수 있습니다. 우리는 일반적으로 많은 사람들이 스승님의 그 자격을 갖춘 이가 있는가, 좋은 스승님이 있는가라고 많은 말을 합니다. 그렇지만은 자기 자신이 제자의 자격이 갖추어졌는지, 제자의 자질이 있는가라고 생각하지 않습니다. 언제나 우리는 밖으로 보면서 스승님이 자격이 있는가, 좋은가, 이러한 부분만 얘기를 합니다. 그렇게 말하는 것은 또 좋은 것은 아닙니다. 자기 자신을 바라보면서 자신이 제자의 자질이 있는지, 제자의 자격이 있는가, 이러한 것들을 자기 자신이 스스로 살펴보고 관찰해야 하는 것입니다. 밖으로 다른 사람들에게 희망하기 이전에 자기 스스로 자질을 잘 갖추어져 있는가를 먼저 살펴보아야 합니다. 요즘 같은 시대에 제자와 스승들의 관계가 어떻게 되었는가라고 하면 우리가 아주 깊게 생각해 본다라면 스승과 제자의 관계가 아닌 왕과 신하의 관계 아니면 그 스승과 그 시주자의 관계 아니면 그 스승으로 내가 이분이 좋다, 좋고 나쁨에서 이분이 나의 제자다, 제자의 스승이다, 그렇게 말할 뿐이지 진실로 스승과 제자의 관계가 없는 것처럼 보입니다. 스승과 제자의 관계를 제대로 알지 못하고 제대로 된 것은 거의 없고 없는 것 같습니다. 먼저 우리는 스승님을, 자격 있는 스승님을 찾는 것이 중요합니다. 중요할 뿐만 아니라 그것을 의지하는 방법도 잘 알아야 하고 그것이 중요합니다. 뿐만 아니라 그 까담바의 많은 스승님들께서는 이런 말씀이 있습니다. 법이 그 스승님에 의해서 그 윤회에서 그 출리심을 일으켰을 때, 윤회에서 출리심을 일으켰을 때 그때서야 스승님과 제자의 관계가 성립된다라고 말씀하는 분도 있습니다. 까규의 많은 스승님들의 말씀 중에는 법이 수행으로 가는가 가지 않는가 하는 것은 가장 핵심적인 것은 자격을 갖춘 스승님에게 어떠한 신심이 일어났는가 일어나지 않았는가에 대해서 일어난다라고 했습니다. 자기의 스승님에게 신심이 크고 큰 헌신이 일어났다라면 그때서야 비로소 법이 수행으로 가는 길이 비로소 일어났다라고 얘기를 합니다. 그 또한 그 어떠한 사람 한 명이 법의 길로 가고 가고 하지 않는 이 오직 이것뿐만이 아니라 스승님과 제자가 어떠하든지 간에 스스로 자격을 갖춤으로 인해서 그러한 관계를 가진다라면 그때서야 비로소 부처님의 그 법이 머무는데 굉장히 이익하다라고 했습니다. 그렇게 했으면 그 사람이 중요한 게 아니라 부처님 법이 머물고 머물지 않은 것에 굉장히 중요하기 때문에 우리는 그것을 생각해 볼 필요도 있습니다. 그렇기 때문에 까담파의 그 옛 조사 스님들께서 말씀하시는 그러한 수행의 지침서 람림 안에 보면은 근본 스승님을 의지하는데 굉장히 중요한 말씀들이 있습니다. 그 보살장경에 이런 말씀이 있습니다. 보살의 모든 행위를 얻고 완성하는 것과 마찬가지로 바라밀, 보살지, 인욕, 삼매, 신통, 다라니, 자신감, 회향, 기원, 모든 부처님의 법을 얻고 완성하는 것은 스승님에게 달려 있으며 스승님이 근원이며 스승님으로부터 온다. 스승님이 기원이자 스승님이 인이다. 스승님으로부터 나오고 스승님에 의해 증가된다. 정지된다. 스승님을 의지하고 스승님들이 그들의 인이다. 일체 모든 것들은 스승님에게 달려 있고 모든 그 근본은 스승님에게 있다라고 이렇게 말씀을 하셨습니다. 그렇기 때문에 까담파의 스승님들은 모든 수행의 그 스승님이 모든 수행의 기본이다라고 말씀하셨습니다. 그 스승님을 의지하는 방법에 그 대승의 법에서 말씀할 뿐만 아니라 그 라마 50송을 기원으로 해서도 말씀을 하고 있습니다. 그것을 우리가 라마 50송을 공부하는 그 중이지만 라마 50송에서 말하는 것뿐만 아니라 대승의 경전에서 말하는 그 스승님을 의지하는 방법들을 조금 말씀드리는 것도 우리가 굉장히 중요하다는 생각이 듭니다. 그것은 현교와 밀교 두 가지가 다 스승님을 굉장히 중요하게 생각한다는 부분을 우리가 이해한다라면 좋을 것 같습니다. 우리가 라마라고 했을 때 라마만 굉장히 중요하고 하고, 밀교의 수행할 때만 스승님이 중요하다라고 하는 그뿐만 아니라 대승과 소승, 대승에서도 스승님을 의지하는 것이 중요한 것을 아는 것이 우리 중요함을 아는 것이 중요한 것 같습니다. 그것에 의해서 포도와의 말씀에 이런 말씀이 있습니다. 해탈을 성취하려면 스승님 외에 중요한 것은 없다. 그 해탈을 성취하려면 스승님 외에 중요한 것은 없다라고 했습니다. 이 생의 행위를 보거나 행위에 만족하는 것도 스승님 없이는 올 수가 없다. 그러니까 이 생에 어떠한 행위를 하더라도 이 생에 어떠한 행을 했을 때 우리가 알 수 있을 것 같다라고 한다 하더라도 그것은 스승님을 찾거나 경험이 있는 사람을 찾아서 그들에게 가르침을 구하는 것입니다. 그래서 악도에 오자마자 온 경험이 없는 곳에 스승 없이는 그것을 어찌 할 수 있겠는가라고 말씀했습니다. 이렇게 우리가 어떠한 것을 한다 하더라도 우리는 전생에 악도에 있었던 사람들이, 악도에 있던 사람들이 이쪽으로 온 사람들이 많습니다. 우리가 해탈을 관두고라도 이 선도에 오는 것도 스승님께 여쭈어야 하는 것입니다. 그때 온다 하더라면 그러한 길을 가르치는 스승님이 없다라면 그 또한 어려운 것입니다. 아래로 우리가 그 경전에서 그 현교에서 말하는 스승님에 대해서 제가 어제 말씀을 드렸습니다. 그렇지만 제가 오늘 그 현교에서 스승님을 의지하는 방법들을 내가 한두 가지 정도 말씀드릴까 했습니다. 그것은 문수보살이 놀상이 스승님을 의지한 방법들을 얘기를 합니다. 거기에 보면은 그 화엄경 입법계품에서 말씀하셨습니다. 화엄경 안에 보면은 입법계품이 있고 많은 품들이 있습니다. 그 품 중에서 그 입법계품에 대해서 그 입법계품이라고 해도 되고 화엄경의 입법계품이라는 그 경이 있습니다. 입법계품이 있습니다. 그 안에 보면은 그 스승님을 의지하는 부분에서 화엄경이 굉장히 중요합니다. 화엄경 안에서 보면은 스승님을 의지하는 그 품 중에서, 화엄경 품 중에서 완반 스승님을 의지하는 품은 입법계품입니다. 그것은 입법계품 중에서 이제 입법품 말씀을 드릴 때 우리가 마음에 의지해서 스승님을 의지하는 아홉 가지를 제가 말씀을 드렸습니다. 그것은 그 랍디에서 집약론에서 제가 말씀을 드릴 때 그 아홉 가지 품을 제가 어제 말씀을 드렸습니다. 오늘은 수행의 측면에서 그 입법계품에서 말씀하신 것에서 말씀을 드리겠습니다. 그 잠배양이 션눈 놀상이 잠배양을 의지하는, 문수보살을 의지하는 그러한 그 품 얘기입니다. འདི་རེད་ད། སྡོང་པོའི་རྒྱན་མདོ་ནང་གསུངས་བཞག་པ་ 그 입법계품은 이것입니다. རིགས་ཀྱི་བུ་དེ་ལྟ་བས་ན་བྱང་ཆུབ་སེམས་དཔའ་ 선남자여, 보살이 일체종지를 얻기 위해 바른 선지식으로부터 반드시 깨달음을 얻을 것이다. 근본 스승님을 찾을 때 지칠 줄 몰라야 한다. 근본 스승님을 뵌 것에 만족함이 없어야 한다. 근본 스승님의 가르침을 잘 받아들여야 한다. 근본 스승님의 방편의 행위에 적대감이 없어야 한다. 중국말로 이렇게 되어 있습니다. 중국말도 입법계품의 말씀이 있습니다. 이것은, 이 뜻은 མ་ཅིག་གོ་བདེ་པོ་བྱས་བྱས། 그래서 이 뜻을 아주 쉽게 བཀའ་གདམས་པའི་제자인 궉་པ་གཞོན་ནུ་께서 지은 것이 있습니다. 그가 이 법계 품 안에서 말씀하신 스승님을 의지하는 방법들의 약간의 문장들을 약간 변형해서 이렇게 말씀을 했는데 아주 쉽게 이해하게 되도록 말씀을 하셨습니다. 선남자여 스승님을 찾을 때 지침이 없어야 한다. 선남자여 스승님을 오랫동안 의지해야 한다. 세 번째, 스승께서 말씀하신 대로 수행해야 한다. 그 스승님으로부터 깨달음을 얻어야 한다. 스승님의 방편행에 적대적이지 말아야 한다. 라고 이렇게 말씀하셨습니다. ད་དེ་ཡང་ད་གི་དེ་བཀའ་གདམས་པའི་དགེ་བའི་བཤེས་གཉེན་སྣེའུ་ཟུར་པས་གསུངས་ཡ་དེ་ད། བཀའ་གདམས་པའི་스승님인 그 ྣེའུ་씨་신 그 입법계 품에서 아주 이해하기 쉽게 말씀을 하셨습니다. ཨོ་ད་བྱས་ནས། ད་དེ་གི་དང་པོ། 첫 번째, 스승님을 찾을 때 지침이 없어야 한다라고 했었을 때, 스승님을 찾을 때만 오직 해서, 스승님을 찾을 때 스승님은 자격을 갖춘 이를 찾을 때 어떠한 죽거나, 스승님을 찾을 때 그 춥거나 덥거나 어떠한 고통이 와도 지침이 없이 찾아야 한다라는 것입니다. 두 번째, 스승님을 의지할 때 모든 공덕들이 정진되고, 정진되기 때문에 스승님을 오랫동안 그 의지해라라고 했습니다. 스승님을 오랫동안 의지하는 것이 중요하다라고 했습니다. 세 번째, 스승님께서 말씀하신 어떠한 것이라도 스승님께서 직접적으로 어떠한 청정한 법을 말씀하신 그것들을 그대로 그 실천해서 수행하는 것이 중요하다라고 했습니다. 그래서 수행을 하는 것이, 그 실천 수행하는 것이 중요합니다. 네 번째, 스승님으로부터 어떠한 깨달음을 얻는 것이다라고 했습니다. 깨달음을 얻는다는 것은 스승님께서 말씀하신 교계나 그러한 가르침이나 그러한 법들 모두를 그대로 그 말씀하신 그 핵심들을 아는 것이 중요하다라고 했습니다. 네 번째는 스승님의 방편행에 절대적인 화를 내지 말아야 된다라는 것입니다. 스승님께서 말씀하실 때 모든 중생들은 근기가 다릅니다. 근기가 다르기 때문에 많은 이러한 저러한 행위들을 할 수가 있습니다. 그것은 행위를 할 때 어떤 사람들은, 어떤 사람에게는 화를 낼 때도 있고 어떤 사람한테는 적정한 것들을 보일 수가 있습니다. 그러니까 어떠한 다른, 각기 다른 행동을 하실 때가 있는데 그렇게 했을 때 내가 좋아하지 아니하고 그 싫다 하더라도 그러한 스승님에 대한 어떠한 것더라도 신심을 내는 것이 중요합니다. 화엄경 입법계 품에서 이 다섯 가지 말씀하신 것을 그 아주 쉽게 ྣེའུ་라는 분이 아주 쉽게 설명을 했습니다. 이 아래는 제가 며칠 전에 장엄경론에 있던 것을 말씀을 드렸습니다. 그 스승님을 그 의지할 때 네 가지로 의지한다라고 말씀을 드렸습니다. 제가 며칠 전에 말씀을 드렸습니다. 이 장엄경론에는 그 미륵보살께서 장엄경론에 네 가지로서 스승님을 의지한다라고 했습니다. 스승님을 찾는 네 가지 방법이라고도 볼 수가 있습니다. 공경과 공양, 시봉, 수행으로 스승님을 의지하라. 라고 있습니다. 이 경전은 그 스승님을 네 가지로 의지한다, 아니면 세 가지로 의지한다라고 이렇게 말하기도 합니다. 그렇지만은 까담파에서는 스승님을 의지하는 네 가지 방법이다 말하는 것이 아주 더 큽니다. 미게도르제의 제자 까마 칠레바께서 지으신 깔막감창에서도 보면 스승님 의지하는 네 가지를 말한다라고 되어 있습니다. 그것은 이 직접적으로 말씀하신 이것을 연관을 해서 직접적으로 스승님을 어떻게 의지하는가라고 말했을 때 샤라와가 이렇게 말씀을 하셨습니다. 그것은 공양이라는 것은 그 물건들을 공양을 하는 것이고, 공경이라는 것은 어떠한 자복들을 펴는 것이고, 시봉은 모든 그 장애를 없애는 것이고, 선연을 갖는 것은 수행하는 것이다라고 이렇게 네 가지로 말씀을 하셨습니다. 까담파께서도, 까담파에서 말씀하시는 것도 뜻도 거의 다 비슷합니다. 그렇지만 약간 다른 부분이 있습니다. 인색함이 없는 재물, 거칠거나 교만이 없는 유연함, 속임이 없는 정직, 무너짐이 없는 수행, 이렇게 해가지고 네 가지가 갖추어진 스승님을 의지해라라고 말씀을 하고 있습니다. 그것은 잠바곰 미륵보살의 장엄경론에 말씀하신과 거의 다 비슷합니다. 또한 이것보다 또 이보다 더 많게 닥보 린포체께서 말씀하신 것이 있습니다. 까담파의 그 전승에서는 스승님에게 10가지의 특징이 갖추어져야 된다라고 했습니다. 10가지는 위에서 말씀드린 것은 인색함이 없는, 거칠거나 교만이 없는 유연함 등 이러한 모든 것들이 전부 다 갖추어져 있습니다. 그것은 이 중에 거의 그 무너짐이 없는 수행 외에 나머지는 전부 다 갖추어져 있습니다. 그 까담바의 이 제자들이 스승님을 의지할 때 어떠한 것을 의지해야 되는가에 대한 말씀이 또 있습니다. 그 지침이 없는 믿음으로 스승님을 의지한다. 인색함이 없이 재물로 근본스님을 의지한다. 청정한 정상의로 스승님을 의지한다. 몽매함이 없는 지혜로 스승님을 의지하라. 아만 없는 헌신으로 스승님을 의지하라. 의심 없는 시봉으로 스승님을 의지하라. 속임 없는 정직함으로 스승님을 의지하라. 거칠고 교만함이 없는 유연함으로 스승님을 의지하라. 성냄이 없는 인욕으로 스승님을 의지하라. 범부가 아닌 수승한 몸을 가진 스승님을 의지하라 라고 했습니다. 그 제자가 스승님을 의지할 때 특징들이 위의 10가지를 더 갖추어진 분들을 의지해야 된다라고 말씀을 했습니다. 닥보 린포체께서 말씀하신 까담파에서 말씀하신 것에 그 아주 비슷한 것이 있습니다. 그 밀교의 오래 그 밀교의 전승에 보면은 그 밀교의 그 오래된 그 이전에 밀교의 전승 보면 꾼디릭베라는 것이 있습니다. 그 에는 지침이 없는 믿음, 거칠고 교만이 없는 유연함, 인색함이 없는 재물 보시, 의심이 없는 시봉, 속임이 없는 정직함, 아첨이 없는 성실함, 몽매함이 없는 지혜, 오염이 없는 정상의요. 이렇게 여덟 가지를 말씀하셨습니다. 까담바께서 말씀하신 것 중에 거의 대부분이 다 같습니다. 그 중에서 각기 다른 것은 아첨이 없는 그 성실함 이외에 나머지는 속임이 다를 뿐이지 나머지는 전부 다 그 10가지 안에 같습니다. 그래서 약간의 그 숫자가 약간 다를 뿐입니다. 그 안에 아첨이 없는 성실함, 이것은 그 까담파에 말씀하신 것과 약간 틀릴 뿐이지 나머지는 다 같습니다. 그리고 라마 50송에서 말씀하신 그 경전에서 말씀하신 부분들을 제가 간략히 말씀을 드렸습니다. 라마 압주바와 경에서 말씀하신 같은 부분을 이미 말씀해 마쳤고, 지금 라마 50송의 과목이 지금 어디에서 말씀하신 것을 알아야 합니다. 두 번째, 공경. 쫑카파 대사께서 지으신 과목에 보면 공경함이라는 그분입니다. 공경함에는 여덟 가지가 있습니다. 그 안에 지금 여덟 가지 중에서 첫 번째입니다. 첫 번째는 공양 올림입니다. 공양 올림이라는 것은 나누면 불공경을 없애기 위해 공양물을 올림, 가진 것 일체를 올리는 법, 그와 같이 함이 마땅함, 항상 세 가지 선을 보호하는 법, 이 네 가지가 있습니다. 그 안에 첫 번째, 그 공양물을 올림입니다. 공양물을 올리는데 네 가지가 있다라고 했을 때, 빼가 로짜와께서 말씀에 의하면은 그 처음에 공양에 의해서 스승님을 의지한다라는 것이 있습니다. 쫑카파께서 말씀하신 거 보면은 첫 번째 공양물 올림입니다. 네, 그 안에 그 네 가지로 또 나누어집니다. 그 또한 라마 50송 안에 공양물 올림이라는 것은 스승님에게 그 불공경을 없애기 위해서 공양을 올렸습니다. 어떨 때 우리가 조심하지 않고 스승님에게 불공경한 일이 되었다라면 그것을 없애기 위해서 공양물을 올린다 했습니다. 그것은 선이 무너진 것을 없애기 위해서 공양물을 올린다라고 이렇게 말씀하고 있습니다. 쫑카파께서 그렇게 말씀하시던 그 출처가 어디냐면은 뺄촉이 주석과 그 450송의 주석을 근거로 해서 그렇게 말씀했다라고 하셨습니다. 스승님에게 공양물을 올리는 것, 그러한 올리는 것이 선을 어긴 것을 다시 세우기 위해서인 것뿐만 아니라 일반적으로 그것이 중요합니다. 스승님을 처음 친견했을 때 공양물을 올리는 것, 또 스승님에게 법을 청할 때 공양물을 올리는 것, 스승님에게 그 법을 얻고 나서 그에서 또 그 은혜의 공양물을 올리는 것, 그 외에 스승님의 은혜를 갚기 위해서 계속해서 공양물을 올리는 것과 스승님의 마음을 기쁘게 하기 위해서 공양을 올리는 것, 스승님께 가까이 하기 위해서 공양물을 올리는 것, 자신의 죄업을 참회하기 위해서 스승님에게 공양을 올리는 것, 그렇게 합니다. 스승님에게 자기의 허물을 참회하기 위해서 공양물을 올리는 것, 그것이 굉장히 그것도 중요합니다. 쫑카파께서 말씀하신 것처럼 스승님을 의지할 때, 의지하는 방법 중에서 어떠한 허물이나 우리가 불공경이 왔을 때 그러한 것들이 무너진 것을 다시 정화하기 위해서 공양물을 올리기 했습니다. 올립니다. 또 공양물을 올렸을 때 스승님이 기뻐하면서 그러한 것들이 정화된다. 그러한 것들을 어떠한 한 것도 알아야 할 부분입니다. 스승님을 공경하는 했을 때 첫 번째 공양물을 올리는 것입니다. 그 공양물 올린 중에서 첫 번째는 불공경을 없애기 위해서 공양을 올립니다 라고 이렇게 했습니다. 그것에서 스승님을 공경하여 음식 제물과 같은 공양물을 올려라. 그렇게 한다면 전염병과 재해가 없어지고 오지도 않을 것이다. 이게 산스크리트, 중국어, 인도, 영어 이렇게 한다면 지금 보이는 것과 같습니다. 이것을 다 제가 굳이 설명하지는 않겠습니다. 즉, 간략히 말씀을 드린다면 རྗེ་ད་དེ་ཚིག་འགྲེལ་འདྲ་ཞིག་བརྒྱབ་པ་ཡིན་ན། རྗེ་བདུན་པ་ཆོས་གྲགས་རྒྱ་མཚོས་ཀྱི་ད་ལྟ་ 그때 최다 교주께서 이렇게 설명하신 대로 제가 설명을 한다라면, 스승님이라는 것, 스승님에게 절하기 전에 제자들은 삼문으로 공경히 해서 이렇게 앞에서 말한 공양 물질들을, 좋은 것들을 아주 뭐 그냥 아무 아니 그냥 말고 좋은 것으로 스승님의 기뻐하도록 공양물을 올려야 된답니다. 그 스승님이 좋은 걸 올려야지 그냥 흔하고 별것 아닌 거 이런 것을 공양 올리면 안 됩니다. 그러한 공양물들을 아주 귀하고 좋은 것을 공양 올려야 한다. 이렇게 함으로 인해서 무례한 허물이 정화되고 위에서 말씀한 것처럼, 어제 저번에 말씀드린 것처럼 스승님을 무례하게 한다라면 전염병이나 질병 등이 온다라고 말씀을 드렸습니다. 그렇게 함으로 인해 공양 올림으로 인해서 전염병과 질병들이 점차 진정되고 이러한 것들이 없어진다라고 말씀을 하셨습니다. 라마50송에서 그 인도의 주석에서 이런 말씀과 연관해서 말씀을 드리겠습니다. 쫑카파께서 말씀하신 것처럼 인도의 주석서에 보면 스승님의 그 멸시한 허물들을 없애기 위해서 공양물을 올린다라고 이렇게 말씀을 하셨습니다. 그런 그 하나님과 쫑카파 대사 말씀과 일치합니다. 또 자기한테 온 것들을 일치한 대로 공양을 올려야 합니다. 자기에게 없는 것을 올릴 수는 없는 것입니다. 자기에 온 어떠한 것들이라도 스승님에게, 그것은 그 인도의 그 경전에 보면은 그 제물이나 배나 뭐 이러한 것들을 얻는 것은 그 먹을 것들을 공양 올려야 된다라고 이렇게 말되어 있습니다. 그래서 말한다면 스승님에게 어떠한 먹을 것들, 공양물들을 올려야 된다라고 했습니다. 그 제물이라는 것은 그 제물, 배, 그 소, 물소 등 그러한 모든 제물들, 일반적인 제물들을 공양 올린다라고 얘기를 했습니다. 그렇게 공양을 올린다면 위에서 말씀드린 것처럼 전염병이나 그러한 고통, 그 전염병이 온다, 오는 그러한 것들을 전부 다 없어지거나 앞으로는 오지 않을 것이다라고 말씀을 했습니다. 라마 50송에서 말씀을 본다라면 스승님을 해롭게 하면 이 생과 내 생에 많은 고통이 받을 것이다. 그 허물을 없애기 위해서 스승님에게 제물이나 공양을 올려야 한다. 그리하여 스승님이 그 스승님에게 불공정했던 그러한 것들을 했다라면 그러한 허물들을 없애기 위해서 그때는 제물 그들을 공양을 올려야 한다라고 했습니다. 그렇게 해서 그 공양, 그 제물들을 올릴 뿐만 아니라 공양물도, 음식들의 공양물도 올려야 한다. 그렇게 해서 스승님을 기쁘게 해야 한다. 만약에 스승님이 기뻐하신다면 여래께서 기뻐하신과 똑같다라고 했습니다. 기뻐함으로 그렇게 스승님 모든 분들이 기뻐하심으로 원하는 모든 것들이 이루어진다. 그 원하는 대로 다 얻어질 것이다라고 했습니다. 그 원하는 모든 것들을 잘 이루어지고 적정해질 것이다라고 말씀을 하셨습니다. 그런 그 아래로 주석이라든가 어떤 그 주석에서 말씀하신 것뿐만 아니라 그 스승님의 어떠한 자서전에서도 그런 말씀이 있습니다. 그 선이 무너졌다라면 공양물을 올려라 된다는 그러한 말씀이 있습니다. 팍바 도제 겔포의 그 자서전에 보면 이런 말이 있습니다. 여러분들 다 잘 아실 것입니다. 그 닥보 린포체의 아주 핵심 그러한 그 중요한 제자입니다. 그 캄바의 세 명인데 캄바 འཕགས་པ་དུས་གསུམ་ག་དུས་གསུམ་མཁྱེན་པ། 있습니다. འཕགས་མ་གྲུབ་པའི་ལོ་རྗེ། རྒྱལ་པོའི་제자 ནག་པོ་རྒྱལ་ཆུང་있습니다. 그분, 그 ཕག་མོ་གྲུབ་께서 그 제자에게 어떠한 가르침을 내리더라도 전혀 어떠한 깨달음이 일어나지 않았습니다. 깨달음이 일어나지 않았기 때문에 ཕག་མོ께서 너는 이전에 스승님의 그러한 그 서원을 무너진 것이 있을 것 같다라고 했습니다. 그렇지 않으면 내가 어떠한 가르침을 내린다 하더라도 그러한 깨달음이 조금도 일어나지 않을 수가 없다라고 말씀을 했습니다. նակշོ་རྒྱལ་ཆུང་이 이리 생각을 하면서 이렇게 예전에 스승님과의 서원이 어떻게 무너졌는 게 있는가라고 생각해 봤을 때 예전에 아주 그 밀교를 수행하는 그 악바가 있었습니다. 그에게 가서 어떠한 수행하는 방법들을 물은 적이 있었습니다. 물었을 때 그때 그 팔천송과 어떤 공양물을 좀 올렸습니다. 그때 후에 그 스승님과 좀 의견이 맞지 않아서 자기가 올렸던 그 팔천송과 공양물들을 전부 다 도로 달라라고 해서 가지고 왔습니다. 예전에 공양 올렸던 것을 자기가 도로 전부 다 가지고 왔습니다. 그렇게 했던 것들이 내가 기억이 납니다라고 했을 때 스승님께서 네가 그렇게 한 행동은 정말 잘못된 것이다. 절대 하면 안 되는 그러한 행동이다라고 했습니다. 그렇게 잘못됐다라고 했을 때 내가 참회를 하려고 했지만은 그 악바는, 그 수행자는 이미 돌아가셨습니다. 그의 누가 남았는가 하면 그의 여동생이나 부인밖에 없습니다. 딸과 그 부인밖에 남아있지 않습니다라고 했습니다. 팍모도프께서 그렇다면은 바로 가라. 바로 가서 그 팔천송을 가지고 그 딸과 부모인에게 공양을 올리라. 그 예전에 그 제물 또한 올렸다가 다시 갖고 왔던 거다. 네가 했던 것들은 그러한 그 예전에 땅을 공양 올렸는데 땅 공양 올린 걸 다른 사람에게 준 것을 다시 사서 그 부인에게 공양을 올리고 다시 참회를 하라라고 말씀을 하셨습니다. 팍마 둑바가 말씀하신 대로 그러한 그 딸과 부인에게 나아가서 팔천송과 그러한 딸들 제물 그 땅을 전부 다 공양을 올리고 참회를 했습니다. 참회를 한 후에 팍모두빠께서 그 가르침을 내릴 때 그대로 바로 깨달음이 일어났고 아주 희귀한 일들이 있었다라고 말씀을 하셨습니다. 이것도 우리가 알아야 하는 조심해야 할 분입니다. 스승님과 제자가 서언을 했다, 서언이 무너졌다면은 바로 우리는 참회를 해야 됩니다. 그러한 것은 만약에 하지 않았다면, 만약에 그 위험성이 내 생에 우리가 악도로 들어갈 그럴 수도 있습니다. 우리가 그에 가면 안 된다라고 생각했을 때 바로 그렇게 참회를 해야 됩니다. 만약에 스승님이 입적을 했다라면은 그 스승님은 주위의 권속이라든가 아니면 제자들에게 나아가서 그 스승님의 그 형제라든가 제자라든가 아니면 그 외에 그 연관이 있는 아주 먼 친척이라도 그한테 나아가서 우리가 참회를 해야 된다라고 했습니다. 그것은 우리 안 공양물 올릴 때 모든 것들을 공양 올려야 된다라고 이렇게 말한 것이 있습니다. 가진 것 일체를 공양 올려야 된다라고 이렇게 했습니다. 그래서 가진 것 모든 것을 공양 올린다라는 것은 자신이 선한 스승님에게 치주하기 어려운 아들, 부인과 목숨을 바쳐 항상 의지해야 하는데 요동하는 재물을 말해 무엇하리요. 이렇게 되어 있습니다. 이것은 산스크리트, 티베트어, 중국어, 영어 이렇게 있습니다. ཨ་ཡ། ད་དེ་ལ་ཡང་ཚིག་འགྲེལ་ཞིག་བརྒྱབ་ཡིན་ན་ངས་ལ་ཡང་ཚིག་འགྲེལ་ཞིག་བརྒྱབ་ཡིན་ན་ང་ 먼저 이것을 제가 이 게송에 설명을 드리겠습니다. ད་ཚིག་འགྲེལ་བརྒྱབ་ཡིན་ན་དེ་ལྟར་རྗེ་བདུན་པ་ཆོས་གྲགས་རྒྱ་མཚོའི་གི་བླ་མ་50པའི་ 7대 최다 ꓬ초께서 말씀하신 것에 보면은 자신이 그 서원이 자신의 그 서원은 본존의 신구의 금강이 바로 담책이다라고 했습니다. 이 서원을 가지는 그 자는 누구냐? 그 바로 도제 팍모다라고 했습니다. 그 금강선은 그 금강불의 모든 신구의 삼문은 둘이 아니다라고 했습니다. 그 스승님과 금 도제창의 신구의 삼문은 둘이 아니다라고 말씀을 할 수 있습니다. 각 자신의 밖에 있는 재물들은 더 말할 필요도 없고 다른 사람들에게 공양 올릴 수기도 없고 공양 올리기 가장 어려운 자신의 부인과 자신의 자식들도 공양을 올려야 된다. 자신의 목숨까지도 스승님에게 바쳐서 의지해야 된다라고 했습니다. 다른 사람들에게 공양 올리기 어려운 그 자식이나 부인 또한 자기의 목숨까지도 올려서 의지해야 하는데 밖의 재산이나 그 무상한 재물들은 공양 올릴 것은 더 말할 필요가 없는 것이다라는 것입니다. ད་དེ་ལ་ཡ་ད་ལྟ་བླ་མ་50པའི་དཀའ་འགྲེལ། བླ་མ་50སོང་ངི་그 산스크리트 주석에 보면 སླར་ཡང་སློབ་མའི་བྱ་བ་བྱེ་བྲག་ཏུ་བསྟན་པའི་ཆེད་དུ་གསུངས་ 그 다시 그 스승 제자가 스승님을 의지하는 방법들을 말한다라고 하는 것이 있습니다. 자신의 선, 그 라마་50송에 보면은 자신의 선이라고 하는 것이 있습니다. 인도의 주석에 보면은 그것은 보리심을 지키는 것이다. 보리심을 지키는 것이고 오명의 선을 지키는 것이다라고 되어 있습니다. 그것은 그 밀교의 선이 밀교가 있는가 없는가에 대한 것은 그 우리가 한 보아야 할 부분입니다. 어떤 사람들은 밀교의 선이 그 계가 있다라고, 어떤 사람은 밀교 계가 없다라고 이렇게 얘기를 합니다. 그 보리심은 그 하부 밀교에서도 굉장히 중요하게 생각합니다. 그렇기 때문에 그 여가부에서도 중요하게 생각합니다. 그 모든 것을 다 행해야 된다라고 하는 것은 밀교에서 의지한 것이라는, 의지한다라는 뜻인 것 같습니다. 자신의 그 ཀུན་ཏུ་སྤྱོད་པ 모든 것을 행해야 된다는 것은 모든 것을 의지한다라는 뜻으로 봐야 할 것 같습니다. 그 모든 것을 행한다는 것은 의지한다라는 것이고 제 스승님을 의지한다라는 것이 스승님을 뒤따른다라는 뜻으로 보아야 될 것 같습니다. 스승님을 의지하는 것을 때는 자기의 목숨까지도 바쳐서 의지한다라는 것입니다. 그 뭐 자기의 목숨을 바쳐서 의지한다라고 했을 때 그뿐만 아니라 자기의 목숨뿐만 아니라 자기의 자식이나 부인까지도 한다는 것입니다. 그 산스크리트에 보면은 그 등등이라는 그 말이 있습니다. ལ་སོགས་པ་ཟེར་ཡ་ཅིག་ལ་གོ་གི་ཡོད་རེད། 영어로는 and so on이라고 하고 티베트로는 속이라고 등등이라는 뜻입니다. 그 등등이라는 그 인도 말에 보면 등등이라는 말이 있는데 그거는 자식이나 부모나 부인이나 자기의 신하나 자기의 주위 권속들 등등까지 포함된다라는 것입니다. 뿐만 아니라 무상한 재물이나 까지 합니다. 그 자식이나 부인이나 권속이나 주위 그 권속들 등등들까지 공양 올린다면 자기가 가지고 있는 재물은 더 말할 필요가 없는 것입니다. 인도의 주석에 보면 이렇게 했습니다. 그 보면 그 부인과 자식과 부인까지라고 이런 말이 있습니다. 그 뜻은 만약에 아들 등을 주는 것 외에 다른 방법으로 당신이 선을 행할 수가 없다라면, 그러면 그것을 의심하지 말고 완전히 그들에게 공양을 올려야 됩니다. 청정한 법을 위해서 모든 것을 전부 다 포기하고 공양을 올려야 된다라는 것입니다. 쫑카파께의 주석도 그와 비슷합니다. 쫑카파께서는 자신의 선은, 선의 아산이라는 것은 그 본존, 자신의 본존 이다라고 이렇게 말씀을 하고 있습니다. ད་དེ་འདི་ཞེ་དྲག་འགྲེལ་བཤད་རྒྱག་མི་དགོས་ཟེར་བ། 이제 제가 이거 보면서 별로 그렇게 설명을 하진 않겠습니다. 우리가 알아야 할 한 중요한 것이 몇 가지가 있습니다. 하나는 그 제자들이 가지고 있는 모든 재물들을 공양을 올려야 된다. 그것을 올리지 않는다면 선의 무너진다라는 그러한 뜻이 아닙니다. 제자가 가지고 있는 어떠한 모든 것들을 스승님에게 올리지 않으면 그 선이 무너진다라고 이러한 것에 하면 안 됩니다. 그것을 우리가 뒤 뜻하는 것들을 우리 명료하게 아는 것이 중요합니다. 그렇지만 처음 제일 첫 번째는 스승님이 그 자격을 갖춘 스승님을 이해야 됩니다. 스승님이 자격을 갖춘 사람의 자격을 갖췄을 때 몇 가지 갖춰야 될 것이 있습니다. 그것을 완전히 갖추지 못하더라도 아주 중요한 몇 가지는 갖춰야 됩니다. 어떠한 지혜가 있어야 되고, 그 인욕함이 있어야 되고, 정진함이 있어야 되고, 그러한 스승님이 갖춰야 할 자격 아주 몇 가지는 반드시 갖추어야 됩니다. 스승님에게, 스승님의 말했을 때 그러한 그 아만이나 그러한 것들이 없고 제자들을 그 속이는 자에게 관정을 내리지 말고 그러한 마음을 가져야 하는 사람에 그러한 제자들이 그 교만하고 분노에 압도한 사람들 하지 말고 그들한 그 스승님에게 그 선을 가지지 않고 그 제자들이 담칙을 선을 지킬 뿐만 아니라 스승도 제자를 같이 선을 가져야 됩니다. 그 스승님도 언젠가는 제자일 때가 있습니다. 스승님이지만은 스승님은 지키지 않으면서 제 스승님이 지키지 않고 제 공부가 없다라면 그것은 알 수가 없습니다. 그 위에 제자를 속이고 재물들과 그 집착을 하고 인욕함이 없이, 인욕함이 없으면서 제자들에게 막 말을 함부로 하고 거친 말만 하는 사람, 또 그 탐착들에 해서 계율을 지키지 않는 사람, 그러한 스승님들에게는 공양을 올리거나 믿음을 믿음을 갖지 않을 뿐만 아니라 않아야 합니다. 우리는 어떠한 그러한 사람들은 지옥처럼 생각해서 그분들을 아주 멀리하고 그것을 끊어야 합니다. 끊어야 하는 것이지 우리는 그것을 의지하면 된다라는 말은 절대 하지 않으셨습니다. 그 스승님의 그 자격이라든가 그것을 아는 것이 중요합니다. 두 번째는 རྒྱལ་པོ་ཟླ་བ་བཟང་པོ་མ་རེད། རྒྱལ་པོ་ཟླ་བ་བཟང་པོས་མཛད། རྒྱལ་པོ་ཟླ་བ་བཟང་པོ་께서 지으신 དོན་དམ་성의 수념이 있습니다. 욕망을 갈망하는 자는 존경할 스승이 아니다. 좋은 것과 재물을 탐하는 자는 존경할 만한 스승이 아니다. 학식 있는 자를 멸시하는 자는 존경할 만한 스승이 아니다. 중생에게 자비가 없는 자는 존경할 만한 스승이 아니다. 재물이 없는 제자를 버리는 자는 존경할 만한 스승이 아니다라고 이렇게 했습니다. 어떠하든지 간에 이 말씀은 그 이름이나 그 명성을 가지는 사람들은 스승이라 할 수가 없고 그 재산이나 롱죄 그 재산들을 집착하는 사람을 스승으로 할 수가 없고 그 학식이 있는 자를 멸시하는 자는 스승으로 삼을 수 없고 중생에게 자비가 없는 자는 스승으로 갈 수가 없고 없다라고 했습니다. 제자가 그 자격은 있지만은 자격이 있고 믿음도 있지만은 그 공양 올릴 것이 없다라고 해서 그랑 그 없다라고 해서 그에게 공양 그 가르침을 내리고자 하는 마음이 없는 사람은 스승으로 해야지 말아야 되고 반드시 끊어야 한다라고 했습니다. 그 라마 50송에 보면은 공양을 올려야 되고 그 공양을 올리면서 불공경하는 것이 없어 그것이 정화된다라는 것은 스승이 자격을 갖춘 사람들을 기본으로 말씀하시는 것이지 자격이 없는 스승님을 기본으로 말하는 것은 아닙니다. 스승님께서 자격을 갖춘 스승님이 있다라면 제자들 또한 자격을 갖추는 것이 필요합니다. 스승님만이 이러한 자격이 있어야 한다, 이런 것이 갖추어져야 된다라고 말하고 하면서 제자는 어떠한 것이라도 괜찮다라고 할 수는 없는 것입니다. 스승님이 어떠한 자격이 갖추한 조건들이 많이 있다라면, 갖추어야 할 조건이 있다라면 제자들 또한 같은 것입니다. 그 제자들 또한 윤회에 줄리심이 나야 되고 법에 믿음이 있어야 되고 스승님에게 헌신해야 되고 해탈과 일체 종지를 얻고자 하는 그러한 것이 있어야 됩니다. 그렇지 아니하고 스승과 제자가 스승과 제자가 자격을 갖추어져 있다라면 스승님이 제자에게 너에게 있는 것을 나에게 올려라 하면 저절로 공양을 올릴 것입니다. 그러니까 그 공양을 올려라, 공양을 올리지 말라 이렇게 말할 것도 없이 그 스승과 제자가 두 분 다 자격을 갖추었다라면 공양을 올려라 하면 반드시 그냥 저절로 올리게 될 것입니다. 스승과 제자는 이러한 것이어야 합니다. 그 밀교나 라마 50송에서 공양을 올려라라고 뿐만 아니라 그 인도의 주석서에도 제자들이 스승에게 많은 공양물을 올린다는 그러한 얘기들은 많이 있습니다. 이 안에 그 보면은 자식과 부인까지 공양을 올려라 하는 말씀이 있습니다. 한편으로 보면은 자식과 부인까지도 공양을 올려라 이렇게 말할 수도 있지만은 그 자식과 부인조차도 전부 다 포기해라라는 뜻도 있습니다. 많은 그것조차도 우리가 포기해야 된다라면 포기해야 하는 것이다라고 했습니다. 그뿐만 아니라 많은 조건들이 갖추어져야 합니다. 위에서 말씀드린 것처럼 그 당시에 그 자식과 부인조차도 스승님에게 공양을 올려야 한다라고 했을 때 그냥 그 자격을 갖춘 스승님을 말하는 것이지 밀교를 빌어서 그렇게 자기 이익을 위해서 하는 것은 아닙니다. 제자와 스승 또는 스승과 제자가 전부 다 이 재가 신도일 때의 이야기일 수도 있습니다. 그 세 번째는 그 제자가 자기의 자식이나 부인들을 있는 것을 스승님에게 올린다라면 그들이 앞길이 그 훤하고 그 이익이 크기 때문에 공양을 올린다 이럴 수가 있습니다. 예를 들면은 지송대천 왕이 거의 그 부인 그 이세초겔을 공양 올린 얘기가 있습니다. 그뿐만 아니라 다른 사람들도 공양 올렸습니다. 그 이세초겔을 구루 린포체에게 공양을 올린다라면 그 또한 그 자신의 앞길 또한 좋을 것이다라는 생각에 공양을 올린 것입니다. 그것은 아무 의미 없는 곳에 자기 자식이나 부모를 공양 올린다라는 뜻은 아닙니다. 네 번째는 자식과 부모인을 공양 올린다는 것은 올린다 했을 때 어떠한 힘 있는 사람이 말했을 때 공양 올린다는 뜻은 아닙니다. 그 공양을 올릴 때 그 어떠한 힘에 의해서 공양 올린다는 것은 마치 그 스승님에게 올린다는 것은 말이 안 되는 것입니다. 다섯 번째는 그 자신의 부인이나 그 자식이나 부인을 그 포기하지 못하고 그 집착이 있기 때문에 그것을 때문에 자기 공양을 올려라 하는 것은 자기의 아주 귀중한 것을 올려라는 그러한 그 예인 것이지 반드시 공양 올리라는 것은 아닙니다. 이 스승님들의 자서전에 보면은 자식과 부인을 공양 올린다는 것은 많은 이야기, 그러한 것은 많이 있지는 않습니다. 어쩌다 한 번씩은 있습니다. 그 세간의 측면에서 보면은, 측면에서 자기가 가장 포기하기 어려운 것들이 그 자식이나 부인이나 자기의 목숨입니다. 그렇기 때문에 법을 얻기 위해서 그러한 자식과 부인을 포기해야 한다라면 그것들 포기해야 한다는 그러한 그 용기나 그러한 그 마음가짐을 말하는 것입니다. 그 네 번째, 부인과 공양 자식을 그 올린다 했을 때 네 번째는 그 대자비심으로 공양 올린다는 뜻입니다. 그뿐만 아니라 자기 자신의 신구의 산물을 공양 올리는 것입니다. 자, 그 자신을 공양 올린다라고 했을 때 그 자신의 신구의 산물, 이 세 가지를 공양 올리는 것입니다. 우리가 일반적으로 만달라 공양을 올렸을 때 신구의 산물으로 공양을 올린다라고 언제나 말을 합니다. 그렇지만은 그 뜻은 뜻으로 우리는 입으로 말할 뿐이지 뜻으로도 우리 머릿속에 일어나지 않습니다. 우리가 매일같이 만달라 공양을 올리면서 신구의 산물으로 공양 올린다라고 이렇게 말을 합니다. 그렇기 때문에서 우리가 그것은 네가 지금까지 신구의 산물으로 공양을 올린다라고 했을 때 아주 나쁜 사람은 너의 모든 것을 다 내 것이다라고 이렇게 말할 때는 참 말하기가 어려운 것입니다. 우리가 한 번씩은 그 만달라 공양을 올리기도 하고 광야 그 관증을 받았을 때 그 나 그 공양 관증을 받을 때 자기 자신조차를 공양을 올린다라고 했습니다. 그와 함께 밀라레빠와 말레르빠의 얘기 말씀하실 때 그래서 모든 것들은 다 공양을 올릴 테니 저에게 법을 내려주셔서 이렇게 얘기를 합니다. 늘 그 마르빠께서 너의 신구의 사물을 공양 올리는 거 정말 좋은 거다. 그것은 공양은 좋겠다. 그래갖고 때문에 그 먹을 것과 마실 것 이런 것들을 내가 내릴 수는 없다. 그래서 공양 먹고 마실 것들을 네가 찾아라. 그것을 공양 올린다면 네가 법을 다른 데 가서 얻어야 할 것이다라고 했습니다. 티베트에서는 그 칼라차크라의 그 계보가 두가 있습니다. 칼라차크라의 도의 계승과 라의 계승 두 가지가 있습니다. 그 칼라차크라의 그 라의 계승과 도의 계승 중에 보면은 그 돌룩은 카시미르에서 왔습니다. 카체 다와 곰보의 전승입니다. 그래서 곰보 그 캐시미르의 다와 곰보가 티베트에 왔을 때 돈박 쿤초스님께서 자기 자신이 가지고 있는 모든 것들을 모아서 그 모아서 그 금 6돈 6냥과 함께 모두 다 그것을 가지고 자기의 목에 그 실크를 그 묶어서 나의 모든 나의 그 산문을 공양 올리겠다라고 했습니다. 지금부터 나의 신구의 산물을 모두 다 공양을 올릴 테니 지금부터 나에게 법을 주십시오라고 이렇게 청했습니다. 그렇게 해서 신구의 산문을 공양 올린 그러한 얘기가 있습니다. 또 뿐만 아니라 스승과 제자의 관계에서 가장 유명한 것은 인도에서는 딜로빠와 나로빠가 있고 티베트에서는 마르빠와 밀라레빠가 있습니다. 나로빠와 딜로빠와 나로빠는 그러한 그 여섯 가지 고행, 그러한 것들이 있습니다. 그 고행을 모두 다 포기하고 스승님을 의지했다라는 얘기가 있습니다. 그러한 것은 재산과 그 모든 것들을 공양으로 올리고 그 법을 구했다라는 것은 많은 그 인도의 많은 자서전에도 많이 나옵니다. 그와 같은 자기들이 가지고 있는 모든 것들을 포기한다는 그 이유는 자기 자신이 윤회에서 출리심을 윤회를 참을 수 없는 것을 일으키고 그 원만한 부처님의 지위를 얻는 것은 이 금강승밖에 없고 대승의 금강승밖에 없다라는 것에 믿음을 확실하게 가져서 그 자기 가진 모든 것들을 포기할 수가 있는 것입니다. 그 스승님에게 공양물을 올리는, 공양을 올릴 때 모든 것들을 버리고 모든 것들을 올린다라고 하는 것이 있는데 그것에 대한 그러한 그것에 관해서 제가 얘기를 하나 말드릴까 했습니다. 그 밀라레빠와 마르파 로자와의 관계의 얘기입니다. 여러분들 거의 대부분 다 아실 것입니다. 밀라레빠에게 마르빠께서 법을 내리지 않으셨습니다. 많이 법을 관증을 내려달라 했을 때 관증도 안 내리고 법도 안 내리고 계속 많이 그 막대기로 두드려 패면서 많은 힘들었습니다. 그때 그 당매마께서 어쩔 수 없이 그 마르빠가 알지 못하대로 그 나로파의 그 뼈로 만든 그러한 장식품들을 훔쳐서 그래서 라마 옥바에게 보냈습니다. 그 라마 옥바는 마르빠의 큰 제자 중에 한 명이었습니다. 이것을 마르빠가 보낸다라고 이렇게 하면서 밀라레빠를 보냈습니다. 그것은 그렇지만은 마르빠의 허락이 없었기 때문에 밀라레빠가 어떠한 수행을 하더라도 깨달음이 일어나지 않았습니다. 그 깨달음이 일어나지 않았기 རྗེ་བཙུན་མི་ལ་རས་པ། 때문에 རྔོག་ཆོས་སྐུ་རྡོ་རྗེ་སྐུ་མདུན་ལ་ཡར་ཕེབས་པའི་སྐབས་ལ་ཡ། 밀라레빠가 བླ་མ་རྔོག་པ་དེ་སྐབས་དེ་དུས་ཙང་གྲྭ་པ་མང་པོ་ཅིག་ལ་ཡ་라마 옥바에게 갔습니다. བརྟག་གཉིས་ཀྱི་ནང་ལོགས་ལ་ཡ། 그래서 འཆད་པ་པོ་ང་ཆོས་ཀྱང་ང་རང་གི་ཚོགས་རྟེན་ཉན་པ་ང་ཟེར་ཡ་ཅིག་དེ་འདྲ་ཅིག་ཚིག་ཅིག་ཡོད། དེ་གསུངས་པའི་ཁ་ཐུག་དེ་ལ་ཡ་ཨ་ནི་གལ་འདུག་ག། 그 법을 쓰라는 사람도 나고 법도 나고 랑기 그 모든 그러한 법을 쓰랄 때가 있었습니다. 멀리서 밀라레빠가 절을 했습니다. 옥바가 멀리서 보고 마르빠가 그에게 밀라레빠의 머리에 손을 대는 것이 보였습니다. 아, 그렇기 때문에 멀리서 보니 마르빠가 그렇게 손을 대는 거 보니 그를 보니 내가 지금 법을 잠시 쉬고 있을 때 아주 좋은 선연이 있는 것 같다라고 했습니다. 그를 불러와라라고 해서 그 스님을 한 명 보냈습니다. 그것을 보니 밀라레빠였습니다. 당신이 왜 왔는가라고 물었을 때 나는 그 밀라레빠가 이렇게 했습니다. 스승님, 마르빠가 나를 여기를 보냈습니다라고 했습니다. 그때 그렇게 말했을 때 옥바가 굉장히 기뻤습니다. 그것은 밀라레빠가 나로빠의 뼈로 만든 장식들을 가지고 왔기 때문에 옥바가 굉장히 기뻤습니다. 그래서 내가 지금부터 잠시 쉬고 나로빠의 그러한 그 뼈로 만든 장식품들을 우리가 맞이하기 위해서 빨리 그를 그 맞이하는 그런 것을 해야 된다라고 했습니다. ད་ནང་ལ་ཡ་གདན་འདྲེན་ཞུས། 그래서 안으로 모셔야 된다라고 했습니다. ཨ་ནི་དེ་དང་མཉམ་དུ་མར་པའི་ 그와 함께 그때 마르빠의 그 서신이 있었던 것 같습니다. 담메마가 거짓말로 쓴 그 편지가 있었습니다. 그 편지 안에는 옥바 당신은 그 먼저 알아야 할 것은 나는 지금 명상 수행에 들어갔다. 마르빠 수행에 들어갔기 때문에 내가 그래서 뭐 법을 설할 마음이 없다. 그거는 잔다. 이 수행자는 법을 듣기를 굉장히 희망한다. 그렇기 때문에 내가 당신한테 법을 청하기를 보낸다. 그러니 가르침을 전하고 잘 설명해 달라. 뿐만 아니라 관정과 비결 등을 보이기 위해서 나로빠의 뼈로 만든 장식물들이나 이러한 것들을 보낸다라고 쓰여 있습니다. 그 옥바가 굉장히 기분이 좋고, 아, 스승님께서 말씀하신 것이다라고 해서 굉장히 기뻤습니다. 그래서 기쁘면서 게바도제의 관정과 그 비결, 가르침 등을 내렸습니다. 그래서 라마 옥바의 그 머무시는 곳 위에 한 동굴이 하나가 있었습니다. 그 동굴에 밀라레빠를 머물게 하고 머물렀습니다. 그러면서 아주 막 그 수행을 아주 깊게 했습니다. 그렇지만 수행을 했지만은 밀라레빠는 어떠한 것도 깨달음이 일어나지 않았습니다. 그때 어느 날 하루 그 라마 옥바께서 동굴에 갔습니다. 동굴에 가서 너는 오랜 동안 수행을 했다. 수행을 했기 때문에 이러한 징표나 이러한 것들이 왔는가라고 물었습니다. 그렇게 이러한 징표가 있었냐고 물었을 때 어떠한 것도 일어나지 않았습니다. 일어나지 않았다고 했을 때 어찌 이럴 수가 있는가? 나의 전생에서는 이렇게 수행했다라면 어떠한 깨달음이나 어떠한 그 희유한 것이 있었을 것인데 그렇지 않았다면은 당신은 어떠한 것인가라고 했습니다. 당신은 나한테 믿음이 있어서 왔다. 스승님이 허락하지 않았을 리는 없다. 왜냐하면 그 편지가 있기 때문이다. 그렇기 때문에 너는 아주 더 애써서 수행을 해라라고 했습니다. 이것을 그때 밀라레빠가 이것이 거짓말, 이 편지도 거짓말이고 밀라레빠가 말씀하지 않았다라는 것은 않았기 때문에 그 했다라는 것은 거짓말이었습니다. 그래서 굉장히 두려움이 일어났는데 그것을 말하고자 하나 말할 수가 없었습니다. 그래서 계속해서 애써서 수행을 했습니다. 수행을 했었을 때 마르빠께서는 자신의 아들을 위한 탑을 세우고 있었습니다. 탑을 세웠을 때 위에 탑 위에다 뭐를 지었을 때 뺨베라고 하는 어떠한 것들을 만들어야 됐습니다. 그래서 옥바에게 너는 뺨베를 지을 것을 그 방편을 구해서 갖고 와라라고 했습니다. 그것을 그 벽이 완성이 되었으면은 그 주위에 어떠한 것을 해야 하기 때문에 당신 네가 와라라고 했습니다. 그 당신한테 나의 나쁜 사람이 있다라고 해서 있으니 너 데리고 와라라고 했습니다. 그 옥바가 그 편지를 보고 밀라레빠에게 갔습니다. 밀라레빠의 동굴에 가서 이 글을 보여줬습니다. 오늘 스승님께서 이러한 서신이 왔다. 이 안에 보면은 이 나쁜 사람이다라고 했을 때, 나쁜 사람이다라고 했을 때 이 글을 본다라면 너는 스승님의 허락이 없었던 것 같다라고 했습니다. 그래서 그때 밀라레빠가 실제로 상황이 어떠한 것인지 이러한 것들을 말했습니다. 스승님께서 그 허락은 없었다. 그렇지만 그 재물이나 서신은 전부 다 당매마가 이렇게 해서 나한테 보내줬습니다 했습니다. 그렇다라면 너와 나는 의미 없는 일만 했다라고 했습니다. 스승님의 허락이 없다라면 어떠한 깨달음이 일어나지 않을 것이다라고 했습니다. 그래서 스승님께서 지금 너를 데리고 오라라고 하셨는데 너는 갈 건지 말 건지 말해라라고 했습니다. 그때 밀라레빠께서 함께 스승님에게 가겠습니다라고 대답을 했습니다. 그것은 라마 옥바께서 마르빠에게 아주 많은 공양물을 했습니다. 그 본래 마르빠가 옥바에게 내린 그 외에 나머지 모든 것들을 가지고 왔어요. 모든 불상이라든가 재물이라든가 이런 것들을 자기 가지고 있는 모든 것들을 가지고 갔습니다. 그런데 옥바에게 늙은 염소가 있었는데 그 염소는 그 다리가 부러진 염소가 있었습니다. 그래서 그것을 같이 데리고 갈 수가 없어서 그 염소는 놔두고 그 외에 나머지 안팎에 가지고 있던 재물, 모든 재물들을 가지고 그 스승님께 가려고 전부 다 준비를 했습니다. 그 준비를 했었을 때 밀라레빠에게 이랬습니다. 너는 나에게 굉장히 이익했다. 그렇기 때문에 나 스승님에게 그 친견하러 갈 때 그래서 먼저 가라라고 해서 그 비단을 내리고 그 윰 당매마에게 갈 때도 당신 너는 빈손으로 가면 안 된다라고 하면서 또 공양물을 주었습니다. 그래서 옥바와 밀라레빠와 그의 권속, 그의 제자들 전부 다 모두 다 데리고 마르빠의 머무시는 돌, 그 지역까지 갔습니다. 그 지역 가까이 왔을 때 옥바가 그 수행자는 먼저 가라. 먼저 가서 다메마에게 가서 무슨 그 옥바가 많은 재물들을 가지고 온다. 그렇게 가까이서 오면은 그러한 그 창을 그 맞이하는 그 술을 줄 수 있겠는가 먼저 여쭤봐라라고 했습니다. 그러면서 밀라레빠를 먼저 보내고 밀라레빠가 다메바에게 나아가서 그 옥바가 주었던 그러한 물건들을 공양을 올렸습니다. 올리고 그 옥바와 그의 권속들이 오고 있습니다. 그래서 오고 있으니 그 마중하는 그 공양물을 좀 내려달라라고 이렇게 청했습니다. 그 윰 다메바가 굉장히 기뻐서 밀라레빠에게 이렇게 말했습니다. 스승님은 지금 그 머무신 그 곳에 계신다. 거처에 계시니 가서 여쭈어라라고 했습니다. 스승님의 그 거처에 가니 스승님은 위에 올라서 그냥 명상에 들었습니다. 그 밀라레빠께서 마르빠 앞에 나아가서 그래서 공양물들을 올리고 절을 했습니다. 절을 하고 공양물을 올렸을 때 오른쪽으로 보고 있었던 그 마르빠께서 서쪽으로 돌아 앉았습니다. 그것은 밀라레빠를 보지 않고 서쪽으로 누워 돌아 앉았을 때 밀라레빠가 바로 서쪽으로 가서 또 공양물을 올리고 절을 했습니다. 절을 했는데도 바로 또 돌아 앉았습니다. 돌아 앉았을 때 밀라레빠께서 아, 스승님께서 화가 나시는 것 같다. 스승님이시여 나에게 어떠한 그 말씀을 하십시오. 제 절을 받지 않아도 상관은 없습니다. 그렇지만은 옥바가 많은 재물들을 가지고 모든 상을 가지고 공양을 오고 있습니다. 그렇기 때 호닥의 그 입구까지 왔을 때 그러한 그 환영의 창을 내려달라라고 이렇게 청했습니다. 그때 그 말을 했을 때 마르빠가 손으로 그렇게 소리를 손을 두드리고 아주 막 그 화난 목소리로 나는 그 인도에서 그 삼장과 밀교의 경전들을 전부 다 가지고 왔을 때 나를 마중온 사람은 사람들을 바하고 새조차 오지 않았다. 그 옥바가 그 뭐 가축 몇 마리 데리고 온다고 그래서 이 나 같은 이 역경사가 그한테 무슨 환영의 물건을 보내겠는가? 나는 필요가 없다. 너는 지금 당장 돌아가거라라고 말을 했습니다. 밀라레빠가 어떤 말도 하지 못하고 어쩔 수 없어서 다메바에게 갔습니다. 스승님께서 화를 내시면서 돌아가라 이렇게 말씀을 하셨다라고 했습니다. 그 다메바가 어떻게 그렇게 말했겠나? 스승님이 지금 화가 나서 그렇게 말했을 뿐이다. 옥바는 아주 큰 사람이다. 큰 사람이고 유명한 사람이기 때문에 우리가 마중을 해야 한다. 그러니 아들과 나는 가서 마중을 하자라고 했습니다. 그것은 라마 옥바는 그 스승님이나 그의 다메바께서 마중하기를 전혀 마음이 없었습니다. 그렇기 때문에 그 윰 다메마와 그 다메마께서 나도 같이 간다라고 하면서 그 스님들 데리고 많은 스님들과 창을 가지고 갔습니다. 갔었을 때 그 옥바를 맞이하기 위해서 뭐 창과 공양물들과 그런 많은 것들을 올렸다라는 그런 게 있습니다. 그래서 우리 그러한 부분들은 우리가 བཀའ་བརྒྱུད་སྨོན་ལམ་때도 그 염송을 합니다. 라마 옥바에게 공양물이나 모든 오빠가 모든 공양물이나 그러한 것들을 그 스승님께 공양을 올렸습니다. མར་པ་ལ་ག་རེ་ཞུས་པ་རེད་ཟེར་ན་ད་བླ་མ་རིན་པོ་ཆེ་ 그래서 마르파에게 이렇게 말했습니다. 스승님이시여, 나의 신구의 삼문 모든 것들을 다 공양을 올렸습니다. 특히나 지금 요즘 나의 지역에 있는 것은 지역에 있는 염소, 다리를 다친 염소 한 마리, 염소 한 마리가 늙고 다리를 다쳐서 가지고 오지를 못했습니다. 그 외에 나머지 모든 것은 제가 스승님께 공양을 올립니다. 그렇기 때문에 관정과 가르침을 내리십시오. 특히나 그 더름의 그 두루마리라는 그러한 그 가르침을 반드시 주십시오라고 했습니다. 그렇게 올려 내려달라고 해서 절을 했습니다. 그때 마르빠가 이렇게 말씀을 했습니다. 당신이 말한 것은 정말 말한 것이 정말 좋다. 그렇지만은 나에게 아주 깊고 미묘한 법, 그 밀교의 그 법은 부처가 되고 그러한 아주 일생의 부처가 되는 아주 깊은 그러한 법분이다. 그러한 법은 아무렇게나 줄 수 있는 것이 아니다. 그렇기 때문에 그 모든 것들, 염소, 늙은 염소든지 다리 다친 염소든지 공양 올려야 된다. 늙었든지 다리 다쳤든지 그런 까지도 올려야지만 내가 너에게 법을 줄 수가 있다라고 했습니다. 그래서 모든 것들을 올리라고 했을 때 옆에 주위 사람들이 웃었습니다. 그 늙은 염소를 풀지 않으면 줄 수가 없다라고 했습니다. 라마 옥바가 그렇게 해서 웃기는 했을 것입니다. 마르빠 앞에서 굉장히 조심해야 했습니다. 만약에 내가 늙은 염소를 공양을 올린다라면, 그렇게 든 올린다면 그러한 그 더름의 두루마리 그 가르침을 내리겠습니까? 했을 때 네가 여쭈었습니다. 그때 그 늙은 염소를 공양 올린다면 내가 그것을 가르침을 내리겠다라고 했습니다. 옥마 혼자서 자기 자신의 거처로 돌아가서 늙은 염소를 등에 지고 와서 마르빠에게 공양을 올렸습니다. 그렇게 공양을 올렸을 때 그 마르빠가 굉장히 기뻐하시면서 이렇게 말했습니다. 밀교의 제자는 제자에서 오는 당신과 같아야 된다. 나는 늙은 염소를 공양 올리나 마나 나한테는 아무런 의미가 없다. 특별함이 없다. 그렇지만은 밀교의 그러한 그 깊은 뜻을 배울 수 있는가 없는가 내가 그것을 한번 시험해 봤다라고 했습니다. 그러한 당시 너의 그러한 큰 그 정상 의요가 있는지 없는지에서 내가 그 시험해 본 것이다. 그것은 너는 내 생각과 똑같이 너는 행했다. 그렇기 때문에 내가 모든 가르침을 내리겠다라고 하셨습니다. 그렇게 말씀하신 대로 그렇게 가르침을 내렸습니다. 그 마르빠와 옥바와 밀라레빠의 자서전이 그와 같은 자서전 우리가 생각해 보는 것이 중요합니다. 그 마르빠는 그 10가지 스승이 갖춰야 할 자격을 모두 다 갖추신 분입니다. 그것은 예전에 마르빠께서 호딱에 머무실 때 그 많은 그 비결로서 사람들을 다 싸움을 만들었습니다. 싸우게 만들었습니다. 그렇지만 많은 사람들이 싫어했지만은 옥바와 밀라레빠는 스승님이 했던 어떠한 행위를 하든지 절대 그 다른 나쁜 그 사견으로 보지 않고 완전 부처님을 칭찬하듯이 했습니다. 그것은 옥바가 마르빠를 칭찬할 때 자기가 가지고 있는 어떠한 모든 것들을 다 공양을 올렸습니다. 자기의 목숨조차도 버리고 포기하고 모든 것들을 공양 올렸다라고 했습니다. 올렸습니다. 그렇기 때문에 그 스승님께서 말씀하신 그대로 옥바는 또 그렇게 했습니다. 그렇기 때문에 밀교에서 말하는 스승님의 자격을 갖춘 자는 མི་ལ་རས་པ་ལ་སོགས་པ་དེ་ཚོའི་རྣམ་ཐར་ མར་པ་བ་འོག་པ་བ་མི་ལ་རས་པ། 그러한 그 전기를 보는 것은 굉장히 그 어떠한 그 아는 것이 어떠한 큰 그 생각할 바도 있습니다. 우리가 그 스승님에 대한 그러한 것을 생각해 보는, 잘 한번 생각해 봐야 할 부분들이 있는 것 같습니다. 오늘은 여기에서 마치겠습니다.